सिलीगुड़ी से सटे साहूडांगी में बुधवार रात को शिष्य के घर से लौटते समय एक महाराज को अपराधियों के हमले का शिकार होना पड़ा। इस घटना को लेकर उन्होंने पुलिस से शिकायत की है। बुधवार रात को महाराज हिरणमय गोस्वामी अपने शिष्य के घर से लौट रहे थे। साहूडांगी के पास आते ही दो युवक मोटरसाइकिल से पीछा कर उनके गाड़ी में हमला कर दिया। इस हमले की घटना से आतंकित महाराज ने जान माल की क्षति होने की आशंका जाहिर की है। इस मामले को लेकर महाराज ने आसीघर पुलिस चौकी में लिखित शिकायत दर्ज कराई है। इस मौके पर उन्होंने बताया कि हिंदू धर्म के प्रचार के लिए उन्हें विभिन्न जगहों में घूमना पड़ता है। उनके साथ ऐसी घटना पहले भी घट चुकी है, जिसके लिए उन्होंने केंद्र सरकार से अपनी सुरक्षा की मांग की है। गुरुवार को वे स्वास्थ्य जांच के लिए सिलीगुड़ी अस्पताल पहुंचे। गतकाल भागवत पाठ सेरे যখন আমি ওই সাউডাঙ্গি এক ভক্তের গৃহে যাচ্ছিলাম, তো যখন জানলাম সে ঘরে নেই, তখন ওই কল্পতরু উৎসবের পাশ দিয়েই আমি আবার গাড়িটা ব্যাক করি। কিছু দূর আসার পর পেছনে একটা বাইক ছিল, অনেকক্ষণ ধরে দেখছি কিছুক্ষণ হর্নও দিচ্ছিল, তো আমরা স্বাভাবিক মেনে নিয়েছিলাম। কিন্তু হঠাৎ করে দেখি বাইকটা যখন আমাদের বাঁ দিক দিয়ে এসে এমন সহসা আঘাত করলো, আমাদের কাজগুলো চুরচুর করে ভেঙে গেল। আর এমন একটা আওয়াজ, বিকট আওয়াজ হলো, আমরা সবাই চমকে উঠলাম। আমরা ভয়ে ভীত হয়ে উঠলাম। কি করব? গাড়িটা থামানো উচিত না আমাদের খুব দ্রুত বেরিয়ে যাওয়া উচিত? আমরা ঠিক ডিসিশন নিতে পারছিলাম না। এমতো মুহূর্তে আমরা ওই অবস্থায় এগিয়ে গেলাম। বারবার, আমি শুধু একবার নই, বারবার এমনভাবে হামলার শিকার হই। এখন এই মুহূর্তে এই প্রকার চলতে থাকলে বড় সমস্যা। আমি চাইছি যে কেন্দ্রীয় সরকারের কাছে খুব দ্রুত আমার সুরক্ষার ব্যবস্থা করা হোক। আমি প্রতি মুহূর্তে প্রাণনাশের ভয় পাচ্ছি।